안녕하세요. 은할머니인데요. 토끼풀이, 자주색 토끼풀이 너무 예뻐요. 지금 뭐 샐러드도 해먹고 뭐 효소로도 담가먹고 뭐 나물로도 해먹고 또 뭐 약초로도 해먹고 아주 좋다는데 여기 그냥 전부 그냥 토끼풀이에요. 자주색이 너무 많이 폈는데 한번 싹 잘라버리고 지금 두 번째 꽃이 또 폈어요. 여기 전부 토끼풀이야. 여기 저기까지 여기 저기 다 토끼풀이야. 어휴, 많다. 토끼풀 꽃이 예뻐요. 토끼풀 꽃을 찍어봅니다. 감사합니다.